లక్కీ నేను ఈవినింగ్ నుంచి పొట్ట నొప్పి అంటున్నాడండి, అందుకే పేగెత్తుతున్నాను. ఇలా పరగడుపున అంటే పొద్దున సాయంత్రం ఇలా 2 సార్లు పేగెత్తామనుకోండి పొట్ట నొప్పి తగ్గిపోతుంది. ఇది మా ఇంట్లో మా నాన్నమ్మ, మా అమ్మ అందరూ చేస్తారు. పొట్ట నొప్పి అంటే వెంటనే మెడిసిన్స్ ఇవ్వం మా ఇంట్లో. ఇలా వచ్చేసి పేగెత్తుతాం, పేగు పడింది అంటారు, కొంచెం పొట్ట నొప్పి అలా వస్తుంది. వచ్చినప్పుడు ఇలా హోమ్ రెమెడీ చేస్తాం ఫస్ట్. తగ్గకపోతే తర్వాత ఇంకా కొన్ని చిట్కాలు ఉన్నాయి, అవన్నీ చేసిన తర్వాత ఇంకా తగ్గకపోతే డాక్టర్ దగ్గరికి తీసుకెళ్తాం. కానీ నార్మల్ పొట్ట నొప్పి కొంచెం వేడి పైనో లేకపోతే ఏదన్నా పేగు పడిందో, అట్లా పిల్లలు కాళ్ళు పైకి కిందకి ఎత్తుతూ ఉంటారు కదండి, పేగు పడుతుంది. ఆ టైంలో ఇలా చేశారనుకోండి మీకు నెటికలు వించేటప్పుడు సౌండ్ వస్తుంది కదా, అలా వస్తుంది. అది ఇలా వచ్చింది చూసారా, ఇలాంటి సౌండ్ వచ్చినప్పుడు అది రిలీఫ్ వచ్చేస్తుంది అనమాట. మీరు కూడా మీ ఇంట్లో ఇలాంటి హోమ్ రెమెడీస్ ఏదైనా చేస్తుంటే నాకు కమెంట్ సెక్షన్లో కమెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. బాయ్.